20 मई को 2024 लोकसभा चुनाव का 5वां चरण होने जा रहा है। जैसे जैसे दिन करीब आ रही है, सियासी जमातों की सरगर्मियां तेज हो रही है। आज बैरकपुर लोकसभा केंद्र के तृणमूल उम्मीदवार पार्थो भौमिक के समर्थन में टीटागढ़ म्यूनसिपलिटी से एक रंगारंग प्रचार रैली निकाली गई, जो बीटी रोड होता हुआ स्टेशन रोड, नागन बाबू लैन होकर बीटी रोड टीटागढ़ एमएलए दफ्तर में जाकर ख़त्म हुआ है, जिसमें हज़ारों के तादाद में पार्थो भौमिक के समर्थन में लोग सड़कों पर निकल पड़े। फूलों का माला लेकर स्टेशन रोड पर उनका पुरजोर खैर मकदम किया गया। रैली में बैरकपुर विधायक राज चक्रवर्ती, साबिक चेयरमैन प्रसन्नतो चौधरी, चेयरमैन कमलेश साहब, वाइस चेयरमैन मोहम्मद जलील, सीआईसी काउंसलर और तृणमूल कर्मी भारी तादाद में उपस्थित रहे। टीएमसी सांसद प्रत्याशी श्री पार्थो भौमिक जी को अपना बहुमूल्य वोट देकर सभा बैरकपुर में घूम अब विकास के बहिया पार्थो भौमिक जी के सांसद चुन के आइब जाही। मजदूर किसान के सहारा ममता दीदी बारी लोकसभा तुम्हारा नेता पार्थो भौमिक जिंदाबाद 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 भाई जिंदाबाद जिंदाबाद भाई जिंदाबाद। पार्थो भौमिक जी को सांसद बनाना है। अब क्या कर रहे हैं?
মাইকটা বন্ধ করো না, একটু আওয়াজটা বন্ধ করো না। আওয়াজটা বন্ধ করো না, আর হাতে গোনা কটাবি এত বিচার করছে তারপরে আছে কিভাবে দেখছেন এই মুহূর্তে কতটা কনফিডেন্ট? মানুষকে আমি কনফিডেন্ট দেখি। গুন্ডারাজের বিরুদ্ধে মানুষের লড়াই নিজের চোখে প্রত্যক্ষ করছি। দাদা সন্দেশখালী যে পরিস্থিতি, বিজেপি অভিযোগ করছে যে এটা তৃণমূল কংগ্রেসের ব্যর্থতা, তৃণমূল কংগ্রেস কন্ট্রোলে আনতে পারছে। হ্যাঁ, সন্দেশখালীতে কালকেও যে ঘটনা ঘটেছে সেটা নিয়ে বিজেপির তরফ থেকে বলা হচ্ছে যে তৃণমূল কংগ্রেস সরকারে আছে, তৃণমূল কংগ্রেস কন্ট্রোলে আনতে পারছে না কেন, এটা তৃণমূল কংগ্রেসের ব্যর্থতা। আমি যেগুলো ব্যারাকপুরের বাইরে না, আমি অন্য কোনো ঘটনা সম্পর্কে আমার মাথায় নেই, আমি জানি না। এই যে অর্জুন সিং, কালকে মমতা বন্দ্যোপাধ্যায় অর্জুন সিং এর নাম না করে ভয়ঙ্কর বলেছে। অর্জুন সিং বলছেন যে আমার তাহলে কতটা গুরুত্ব যে মমতা বন্দ্যোপাধ্যায়ের আমার নাম নিতে হচ্ছে, আমাকে ভয়ঙ্কর বলতে। নাম বলেনি, বলেছে একবারের জন্য নাম উচ্চারণ করেনি। গুন্ডারাজের বিরুদ্ধে মমতা ব্যানার্জি বলেছে, আর গুন্ডারাজ এবার ব্যারাকপুরের মানুষ হেল্প করে। তাহলে কি নিজেই গায়ে মারছে? নিজেই গায়ে মারছে। গুন্ডা তো কেউ, ঠাকুর ঘরে কে, আমি তো কলা খাইনি, কে গুন্ডা সে নিজেই প্রমাণ করে দিচ্ছে।